গারেঙ্গার ছোড হুজুর রহমতুল্লাহ আলাইহি দুনিয়াত্তুন গেইয়ে গই, আল্লাহর ওলি আছিল, সবক দি গেইয়ে, আমল গরিবান। আশরাফর হুজুর কেবলা দুনিয়াত্তুন গেইয়ে গই, সবক দি গেইয়ে, অনে আমল গরিবা, ইয়ান অইয়ে দে অনর দায়িত্ব। মাঝে মধ্যে কবরত জিয়ারত গরিবান, ইসালে সওয়াব গরিবান, ইতান উসিলা দিয়েরে আল্লাহর হাছে দোয়া গরিবান, আল্লায় দোয়া কবুল গরিবো না ন গরিবো? চুনতির শাহ সাব হুজুর রহমতুল্লাহ আলাইহি আল্লাহর ওলি ছিলেন। চুনতির শাহ সাব হুজুরের এখানে পাশে যেহেতু আলেম ওলামাদের মরকজ আছে, সেখানে চুনতি হাকিমিয়া আলিয়া থাকার কারণে সেইখানে কোনো শিরিক নাই, সেখানে কোনো বেদাত নাই, সেখানে উরুসের নামে ভণ্ডামি নাই। ঠিক কিনা জোরে বলেন? আল্লাহু আকবার। এই উরুসের নামে ভণ্ডামি, এগুলোকে বন্ধ করতে হবে। ঠিক কিনা জোরে বলেন? যারা যারা আমার এই দাবির পক্ষে আছেন, হাত উঠান। আঁরার মুরব্বি অল, দেওবন্দি মুরব্বি অল, মাওলানা ইলিয়াস রহমতুল্লাহ আলাইহি উম্মতর দরদ আর বেথা লইয়েরে মিয়া উগ্গুয়া জামাত গঠন গরি গিয়ে, জামাত ইবার হাম অইয়ে দে, জামাত ইবাত যাইয়েরে মানুষে ইমান শিখিবো, মানুষে আমল শিখিবো। ও মিয়া, এই তাবলিগ জামাতর মধ্যে সময় লাগাইবো। আল্লাহর বন্দা, তাবলিগ জামাতত সময় লাগাইবান, অনর ইমান মজবুত অইবো, অনর আমল মজবুত অইবো, অনে ইমান শিখিবান, অনে আমল শিখিবান। অবা, তবলিগত যাইয়েরে শুধু ইমান শিখে দে নয়, আমল শিখে দে নয়। তাবলিগত্তুন আইয়নর ফরে আল্লাহর বন্দা ইবা ফাক্কা আমলদার অই যায়, এমন আমলদার অই যায়, এমন আমলদার অই যায় বে বন্ধু অল, এমন আমলদার অয় দে, ইবা শুধু নামাজি অয় দে নয়, শত শত মানুষরে নামাজি বানায়, ঠিক কিনা বারাগারে? ہاں۔ درفشانی نے تیرے قطروں کو دریا کر دیا، درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ خود نہ تھے جو راہ پر، غیروں کا ہادی بن گیا۔ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ মুসলমান ভাই বন্ধু অল, তবলিগওয়ালা ইমানদার, তবলিগওয়ালা আমলদার, তবলিগওয়ালা ইমানদার, তবলিগওয়ালা আমলদার, আলেম ওলামা ইমানদার, আলেম ওলামা আমলদার, আলেম ওলামার ভিতরে ইমান আছে। আল্লাহর ওলির 2 নম্বর গুণ অইয়ে দে তাকওয়া, যার ভিতরে তাকওয়া থাকিবো, ইবাত্তুন আমল আই যাইবো, যার ভিতরে তাকওয়া থাকিবো, ইবা গুনাত্তুন বাঁচি যাইবো। আল্লাহর ওলির পরিচয়, আল্লাহর ওলি চিনন। আল্লাহর ওলি চিনিলে কি লাভ অইবো? আঁরাও ওলি অইতে চাইলে অইত ফারিগম। ঠিক না? আল্লাহর ওলি চিনিলে কি লাভ অইবো দে? আঁরাও আল্লাহর ওলি অইতে চাইলে অইত ফারিগম। 2 নম্বর, আল্লাহর ওলি চিনিলে কি লাভ অইবো? আল্লাহর ওলিরে মহব্বত গরিত ফারিগম। 3 নম্বর, আল্লাহর ওলি চিনিলে কি লাভ অইবো? আল্লাহর ওলির সাথে বেয়াদবি করে আল্লাহর রোষানলে ফরনত্তুন আল্লাহ হেফাজত গরিবো। হতা বুঝাইন না ফারি? কেউ যদি আল্লাহর ওলির সাথে বেয়াদবি করে, আল্লাহর নবীর ঘোষণা, স্বয়ং আল্লাহ বলেছেন, কেউ যদি আমার ওলির সাথে বেয়াদবি করে, কেউ যদি আমার ওলির সাথে শত্রুতামি পোষণ করে, আমি আল্লাহ তার বিরুদ্ধে যুদ্ধ ঘোষণা করলাম। আল্লাহু আকবার। যুদ্ধ হার ফক্কত্তুন? নকা মাতিলেন। যুদ্ধ হার ফক্কত্তুন? আল্লাহ যদি যুদ্ধ ঘোষণা গরে, হনো নেতা, হনো ক্ষমতাওয়ালা, হনো বাদশা টিকিত ফারিবো না? ছোড গরি কে হইলেন? আল্লাহর সাথে যুদ্ধ করার ক্ষমতা পৃথিবীর কারো নাই। ঠিক কিনা জোরে বলেন? ক্ষমতা আছে? ক্ষমতা আছে? আল্লাহর ওলির সাথে বেয়াদবি করবেন, আল্লাহর পক্ষ থেকে যুদ্ধ ঘোষণা হবে। আল্লাহ যুদ্ধ কেনগরি গরে দে? ও আল্লাহ, নমরুদ্দে। কি নাম বড় গরি হন? আরো জোরে। আল্লাহ লই যুদ্ধ গরিবাল্লাই তৈয়ার। আল্লাহর ওলির সাথে বেয়াদবি করেছে। আল্লাহর ওলি হন? হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। হুজুর ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম ইবা আল্লার নবী না, অনে অলি কে হইলেন ফানলা? অলি মানি আল্লার বন্ধু। অলি মানি? ন কা মাতিলেন? অলি মানি আল্লার বন্ধু। পৃথিবীত যত নবী আছিল, বিয়াগ্গুন আল্লার অলি আছিল। ঠিক কিনা বড় গরি হঅ। নবুয়তর মর্তবা, বেলায়তর মর্তবার অনেক উঅরে। তুলনা ন অইবো। বেলায়তর মর্তবার লগে নবুয়তর মর্তবার হনো তুলনা ন অইবো, এত উঅরে। কিন্তু আল্লায় যারে ভালোবাসে, আল্লায় যারে অলি বানায়, আল্লায় তারারে নবী বানায় দে। আবার সমস্ত অলি হনো নবী ন অইবো। সমস্ত অলি কি ন অইবো? ন কা মাতিলেন? সমস্ত অলি নবী নয়, তবে সমস্ত নবী অলি। সমস্ত নবী, হতা কিনি ফেঁস অই যার গই নি হন? সমস্ত অলি বুজুর্গ বিয়াগ্গুন কি ন অইবো? নবী? ন কা মাতিলেন? নবী ন অইবো। কিন্তু সমস্ত নবী বিয়াগ্গুন আল্লার কি অইবো? অলি অইবো। হারন অলি মানি বন্ধু। সমস্ত নবী বিয়াগ্গুন আল্লার বন্ধু অয় কি না? ওবা বড় গরি হন না। আল্লার বন্ধু ন নে? সুতরাং সমস্ত নবী আল্লার অলি। এই নবীর সাথে, এই আল্লার বন্ধুর সাথে বেয়াদবি করেছে নমরুদ। নমরুদর লগে যুদ্ধ ঘোষণা হনে গইর্গে? বড় গরি হন। যুদ্ধ ঘোষণা হনে গইর্গে? নমরুদে হঅদে, "ও ইব্রাহিম, তোঁয়ার আল্লারে তৈয়ার অইতে হঅ, আঁই যুদ্ধ গরিবাল্লা তৈয়ার আছি।" নাউজুবিল্লাহ, বড় গরি হঅ। মানুষ যখন ক্ষমতায় থাকে, পকেটে যখন টাকা থাকে, তখন কারোকে কেয়ার করে না, আল্লাহর সাথে যুদ্ধ করবার জন্য প্রস্তুত হয়ে যায়। ঠিক কিনা জোরে বলেন। কিন্তু খোদার গজব তো ন দেহে যে কি জিনিস। খোদার গজব হারে হয় যে চিনি ন ফারে। আল্লাহু আকবার। নমরুদে হঅদে, আঁই যুদ্ধ গরিগিয়ুম, তোঁয়ার আল্লারে তৈয়ার অইতে হঅ। ইব্রাহিম আলাইহিস সালামে হঅদে, আল্লাহ, নমরুদে তো যুদ্ধ গরিবা হঅর, অনে বলে তৈয়ার আছো না? আল্লাহ হঅদে, আঁই সবসময় তৈয়ার। জোরে হঅ না সুবহানাল্লাহ। নমরুদে হঅদে, ফুছার লঅ গই, তোঁয়ার আল্লাহ যুদ্ধ হডে গরিবো দে, হন সময় গরিবো দে, হঁত্তে গরিবো দে। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম আল্লাত্তুন ফুছার লইয়ে, ও আল্লাহ, নমরুদে তো যুদ্ধ গরিবা হঅর, অনে হঁত্তে গরিবেন, হন জাগাত গরিবেন? আল্লাহ হঅদে, ইতে হঁত্তে গরিবো, হন জাগাত গরিবো ফুছার লঅ। হঅদে আগামী অমুক বার, অমুক জাগাত। আল্লাহ হঅদে ঠিক আছে। জোরে হঅ না সুবহানাল্লাহ। নমরুদে বাহিনী তাহিনী লইয়েরে তৈয়ার অইয়ে। কামান, গোলা বারুদ, অস্ত্র, এটম বোমা, হাইড্রোজেন, সমস্ত বিয়াগ্গিন লইয়েরে জমা অইয়ে মাঢত। যুদ্ধ হার লগে গরেদ্দে? নাউজুবিল্লাহ, বড় গরি হঅ। আল্লাহু আকবার। আল্লারে ন চিনে তো। قادر قدرت داری بر کمال، قادر قدرت داری بر کمال، أنت ربي، أنت حسبي ذوالجلال۔ قادر قدرت داری، ہر چہ خواہی آں کنی، زندہ را مردہ کنی و مردہ را زندہ کنی۔ گہ گدا را شاہ گردی، گہ شہ را چوں گدا، از برای نیم‌منان در بدر حیراں کنی، از برای نیم‌منان در بدر حیراں کنی۔ ক্ষমতা হনে দেদে বড় গরি হঅ। ক্ষমতা হারি লঅ দে ইবা হন? وتعز من تشاء وتذل من تشاء، تؤتي الملك من تشاء وتنزع الملك ممن تشاء، وتعز من تشاء وتذل من تشاء، بيدك الخير، إنك على كل شيء قدير। আল্লাত্তুন ক্ষমতা আছে না নাই? আল্লাত্তুন ক্ষমতা আছে না নাই? এই বাংলাদেশে, বাংলাদেশের ইতিহাস, বাংলাদেশের মানুষ দেখেছে, 9 বছরের রাজা 10 বছরের দেহা গেইয়ে না ন যায়? ওবা ইনকে দেইক্তে আরো ফরো আইয়ো না। শত শত মন্ত্রী, আল্লাহু আকবার। মন্ত্রী, হালিয়ার মন্ত্রী আজিয়া জেলহানার কয়েদি। আছে না নাই? ইজ্জত হনে দে দে বড় গরি হঅ। সম্মান হনে দে দে বড় গরি হঅ। বাদশা হনে বানায়? ক্ষমতা দেয় কে? আর ক্ষমতা কেড়ে নেয় কে? আমার আল্লাহর ক্ষমতা আছে না নাই? নমরুদে হঅদে, আল্লাহর লই যুদ্ধ গরিগম, কামান তামান ফিট গরিগি। ইতারা বলে চাইরমিক্কা ঘুরের উয়া চার। আল্লাহর সৈনিক হন্ডিয়া চাই। সৈনিক তৈনিক ন দেহের তো নাই। নমরুদে হঅদে, কিরে ইব্রাহিম, তোঁয়ার আল্লাহ তো ডরাই গিয়ে ফান লার। নাউজুবিল্লাহ, বড় গরি হঅ। সৈন্য সামন্ত কিছু দেহা ন যার দে। ইব্রাহিম আলাইহিস সালাম হঅদে, আইয়ের, তোঁয়ারা অস্ত্র শস্ত্র ফিট গরো। অস্ত্র শস্ত্র ফিট গরি এহন মারিবো। আল্লাহর সৈনিক আইস্যে। আল্লাহর সৈনিকর নাম অইয়্যে দে মশা। কি? মশারে কামান মারিলে মরিবো না? নকা মারি মাতিলেন? রাইফেলর গুলি মাইল্লে মরিবো না? রাইফেলর গুলি যে মারের, ইতার লুঙ্গির ভিতর দি এডে যাইয়েরে ঢেকি দিয়ে। হনে? মশায়। রাইফেল কেনগরি মারিবো? ইতে নাচের দে। ইতার এহন নাচানি আরম্ভ অই গিয়্যই। ও আল্লাহ রে, আর উগ্গোর আর উগ্গোর ভিতর দি আরেক ঢাহদি ঢুইক্যই, আর উগ্গোর আরেক ঢাহদি ঢুইক্যই, আর উগ্গোর আরেক ঢাহদি ঢুইক্যই। এন্দিক্কি কামান তামান বেয়াগ্গিন ফেলাইয়েরে মাইরগে দৌড়। আল্লাহু আকবার, জোরে হঅন আল্লাহু আকবার। আল্লাহ, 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 আল্লাহ। অনে এটম বোমা বানাইবা। আল্লাহত্তুন কিছু গরা ন ফরিবো তো বা। আল্লাহ উগ্গোয়া সুনামি দিবো, সুনামি। এক সুনামিয়ে সমস্ত এটম বোমা বেয়াগ্গুন সাগরর ভিতরে যাইবো গই। তুইও সাগরত যাবি, এটম বোমা সাগরত যাইবো। সমস্ত পৃথিবী 1 সেকেন্ডের ভিতরে আল্লাহ নিঃশেষ করে দিতে পারেন। পারেন কি পারেন না? জোরে বলেন। আল্লাহর ক্ষমতা আছে না নাই? আল্লাহর ক্ষমতা আছে না নাই? সৈন্য বেয়াগ্গুন দেগি অইতো। আল্লাহু আকবার। সৈন্য বেয়াগ্গুন দেগি অই। অস্ত্র চলা ফরিগে না? বোমা মারা ফরিগে না? আল্লাহ কি লাগাই দিয়ে দে? মশা, মশা, মশা। ছোড উগ্গোয়া জিনিস মশা। মশা তো বেয়াগ্গুন আইস্যে। উগ্গোয়া লেংমিক্কা মশা আছিল। ইতে আসতে দেরি অই গিয়ে। যুদ্ধর ময়দানত আসতে লেং দে ইক্কিনে দেরি অইয়ে দেরি। ও আল্লাহ, মশা তো বেয়াগ্গুনে যুদ্ধত অংশগ্রহণ গরিগিয়ে, আঁই তো কিছু গরি ন ফাইল্লাম। আল্লাহ, আঁরে কিছু গরিবার সুযোগ দঅ না। আল্লাহ হয়, তুই এক্কান হাম গর, নমরুদর নাকর ফোয়াডা বেশি ডঁর, আঁরার নতুন ব্রিজর ছিদ্র ফান অইবো, অদে এডে ভিতর ঢুক গই। নাকর ফোয়াডা দি যাই, এডে ব্রেইন আছে, মগজ, মগজ, মগজর গোড়াত যাই সুন্দর গরি বইস্যে। ও আল্লাহ, আঁর হাম কি? হঅদে তোর হাম অইয়্যে দে হতন বাদে বাদে উগ্গোয়া ইঞ্জেকশন মারিবি দে। হডে? মগজত। মগজ বেড়ে বেড়ে মারিবি দে। বেশি ঘন ঘন ন মারিস, হতন ফরে ফরে মারিস। আল্লাহু আকবার। আল্লাহর ধরা আছে না নাই? আরো জোরে, আল্লাহর ধরা আছে না নাই? আল্লাহর ধরা বড় ধরা, বুঝিবা যাই কবরত। আল্লাহর ধরা বড় ধরা, বুঝিবা যাই হাশরত। মারামারি কবরত। আল্লাহ, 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 আল্লাহ। মারামারি কবরত, দৌড়াদৌড়ি হাশরত। ন আয়ের কা বুঝনত, আল্লাহর ধরা বড় ধরা, বুঝিবা যাই কবরত। ইন্না বাতশা রাব্বিকা লাশাদীদ। আল্লাহর ধরা বেশি দরো। আল্লাহ হঅদ্দে আল্লাহর ধরা বেশি দরো। এই যে আল্লাহর ধরা কি জিনিস তো অনে ঠার ন ফঅ তো। এতল্লাই ইচ্ছা ইচ্ছা লাগেদ্দে। আল্লাহু আকবার। এ হতাল্লাই 1 নম্বর আল্লাহর ওলি হারা চিনা ফরিবো। কিয়ল্লাই চিনা ফরিবো? নিজে আল্লাহর ওলি বনিবাল্লাই। কিয়ল্লাই চিনা ফরিবো? অলিরে সম্মান গরিবাল্লাই। কিয়ল্লাই চিনা ফরিবো? অলিরে মহব্বত গরিবাল্লাই। কিয়ল্লাই চিনা ফরিবো? অলির লগে বেয়াদবিত্তুন বাঁচিবাল্লাই। ঠিক কিনা বড় গরি হঅ। আল্লাহু আকবার। আল্লাহর ওলি। আল্লাহ ফরমাদ্দে, আল্লাহর ওলি হারা? আল্লাযীনা আমানু ওয়া কানু ইয়াত্তাকুন। আল্লাহর ওলি অইবাল্লাই মুসলমান ভাই বন্ধু অল, 1 নম্বর গুণ যিয়ান লাগিবো, ইয়ানর নাম অইয়্যে দে ঈমান। 1 নম্বর গুণ কি বড় গরি হঅ। ও মুসলমান ভাই বন্ধু অল, আল্লাহর ওলি বনিবাল্লাই 1 নম্বর গুণ যিয়ান লাগিবো, ইয়ানর নাম কি নাম? আরো জোরে হঅ না, ইয়ানর নাম কি নাম? হনো বেঈমান আল্লার ওলি অই ন ফারিবো। আল্লার ওলি মানি আল্লার বন্ধু। হনো বেঈমান, হনো নাস্তিক, হনো কাফের আল্লার বন্ধু অই ন ফারিবো। আল্লার বন্ধু অইবার লাই এক নম্বর গুণ লাগিবো ঈমান, এক নম্বর গুণ লাগিবো ঈমান। আল্লায় আঁরা বিয়াগ্গুনরে ফাক্কা ঈমানদার বানাই দোক, আমিন। ওয়াজ উনা ফরে দে আমল গরিবার লাই। ওয়াজ উনা ফরে দে কিয়র লাই? আরো জোরে হন। ওয়াজ উনা ফরে দে কিয়র লাই? আমল গরিবার লাই। ওয়াজ শুধু বলার জন্য বলা নয়, শোনার জন্য শোনা নয়। ওয়াজরে কলবত বোয়া গরা ফরিবো, আমলর নিয়ত রাহা ফরিবো, আমল গরা ফরিবো। আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরক, আমিন হন। আল্লার ওলি অওয়া ফরিবো না? আরো জোরে হন না। আল্লার ওলি আঁরাত্তুন অওয়া ফরিবো না? কিয়া? আল্লার ওলি মানি আল্লার বন্ধু। অনে যদি আল্লার বন্ধু ন অন দে অয়, তইলে অনত্তুন তো আল্লার শত্রু অওয়া ফরিবো। বন্ধুর বিপরীত অইয়্যে দে শত্রু। অনে তো শত্রু অই ন ফারিবা, আঁই তো শত্রু অই ন ফারিবাম। সুতরাং সদর অল, সুতরাং কর্মচারী অল, আলেম অল, আওয়াম অল, ইমাম সাব, মুয়াজ্জিন সাব, মুক্তাদি সাব, সকল সাবত্তুন অওয়া ফরিবো দে আল্লার ওলি তথা আল্লার বন্ধু, ঠিক কিনা বড় গরি হঅ। আল্লার ওলি অওয়া ফরিবো না? ন মাতর তো বাজি। আল্লার ওলি অওয়া ফরিবো না? আরো জোরে হন, আল্লার ওলি অওয়া ফরিবো না? আল্লার ওলি অইবার লাই তৈয়ার আছো না? আল্লার ওলি অইবার লাই তৈয়ার আছো না? আল্লাহ বেয়াগ্গুনরে তৌফিক দান গরক, আমিন হঅ। আল্লাহ বেয়াগ্গুনরে তৌফিক দান গরক, আমিন। کر لیا تم نے ولی بندے ہزار، ہم کو بھی اپنا بنا لے کردگار۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا۔ ওরে মুসলমান, আল্লার হাছে হাঁদা ফরিবো, আল্লার ওলি অইবার লাই আল্লার হাছে হাঁদা ফরিবো, চোগর ফানি ফেলা ফরিবো, চোগর ফানি ফেলাইবা, আল্লার হাছে হাঁদিবা। ও আল্লাহ, আঁরে এক্কিনি ওলি বানাইলো, আল্লাহ, আঁরে এক্কিনি তোঁয়ার বন্ধু বানাইলো, তোঁয়ার বন্ধু বনি কবরত যাইবার লাই তৌফিক এনায়েত ফরমো। এ মুসলমান ভাই বন্ধু অল, যারা আল্লার ওলি অইবো, ইতারাত্তুন মউতর বিছানাত হনো ভয় নাই, দুনিয়ার মইধ্যে হনো ফেরেশানি নাই, দুনিয়ার মইধ্যে হনো টেনশন নাই। ওরে মুসলমান, আল্লার ওলি জেলত যাইবো, আল্লার ওলি ফাঁসিত ঝুলিবো, আল্লার ওলিরে মৃত্যু আইবো। খোদার কসম, অনে আফসোস গরর দে, আলেম ইবা কা জেলত গেল, অনে আফসোস গরর, এত বড় আল্লার ওলি ইবা কা ফাঁসি অই গেল গই, অনত্তুন আফসোস লাগের, এত বড় আল্লার ওলি ইবার উঅর কা এত বড় মুসিবত আইস্যে। ওরে মুসলমান, আল্লার ওলির লাই জেল অইবো, জুলুম অইবো, ফাঁসি অইবো, ইয়ান ফেরেশানি নয়। ফাঁসি অইবো, শহীদ অইবো, শহীদ অনর ওয়ারে ওয়ারে আল্লার লগে মোলাকাত অই যাইবো। ঠিক কিনা বড় গরি হঅ? خرم روز کزین منزل وی را بروم، خرم روز کزین منزل وی را بروم، راحت جان طلبم وز پی جانان بروم، راحت جان طلبم وز پی جانان بروم. এক আল্লার ওলি মিয়া নিজর মনর ভাব প্রকাশ গরের, ও আল্লাহ, যেদিন আঁর মরণ অইবো, এদিন আঁর ঈদর দিন অইবো, ঈদর দিন, আঁর ঈদ অইবো, আঁর আনন্দর সময় অইবো, আঁই বড় আনন্দিত অইয়ুম। কিয়া, আঁই যেদিন মারা যাইয়ুম, মারা যাইবার আগে হনো আল্লার ওলির লগে, আল্লার লগে মোলাকাত ন অয়। মারা যনর ফরে বন্দা ইবা আল্লার লগে মোলাকাত অইবো। যতদিন ফইয্যন্ত মৃত্যু ন অয়, ততদিন ফইয্যন্ত জন্নত ফা ন যায়। ফা যাইবো না? ন কা মাতিলান রে ভাই। জন্নত ফা যাইবো না? যতদিন মারা ন যাইবেন, এতদিন আল্লার লগে মোলাকাত সম্ভব নয়, ঠিক না? কিন্তু একজন আল্লার ওলি এদিকে মরবেন, এদিকে আল্লার লগে সাক্ষাৎ হবে। এদিকে মারা যাবে, এদিকে আল্লাহর নবীর সাথে সাক্ষাৎ হবে। সুতরাং আমার ভাইয়েরা, হযরত হাসান হোসেন শহীদ, হযরত হাসান হোসেন, আরে বলেন না, হযরত হাসান হোসেন, হযরত উমর, হযরত আলী, হযরত ওসমান রাদিয়াল্লাহু তাআলা আনহুম আজমাইন শহীদ। আল্লাহু আকবার। শাহাদতের মউতের চেয়ে দামি মৃত্যু আর হতে পারে না, ঠিক কিনা? আরো জোরে বলেন, ঠিক কিনা? শাহাদতের মরণের চেয়ে দামি মৃত্যু আর হতে পারে না। মানুষ তো অ্যাক্সিডেন্টে মারা যায়, মানুষ তো হঠাৎ স্ট্রোক করে মারা যায়, মানুষ বিছনায় মারা যায়। সেই মৃত্যু যদি শাহাদতের মরণ হয়, এর চেয়ে দামি মরণ আর হতে পারে না। সেজন্য হযরত উমর আল্লাহর নবীর সাথে বদরের যুদ্ধে অংশগ্রহণ করেছেন, উহুদে অংশগ্রহণ করেছেন, তাবুকে অংশগ্রহণ করেছেন, খন্দকে অংশগ্রহণ করেছেন, আহজাবে অংশগ্রহণ করেছেন, খাইবারে অংশগ্রহণ করেছেন, শত শত যুদ্ধ হযরত উমর অংশগ্রহণ করেছেন, শহীদ হতে পারেননি। তিনি সব সময় দোয়া করতেন, اللهم ارزقني شهادة في سبيلك وارزقني، اللهم ارزقني شهادة في سبيلك واجعل موتي في بلد رسولك। আয় আল্লাহ, আমাকে শহীদ হবার তৌফিক দান করো এবং আমার মৃত্যু যেন হয় তোমার নবীর শহরে। আল্লাহ দুই দোয়াই কবুল করেছেন। হযরত উমর শহীদ হয়েছেন, আল্লাহর নবীর শহর মদিনাতে ইন্তেকাল হয়েছেন এবং মদিনাতে হযরত উমর দাফন হয়েছেন। শুধু তা নয়, আল্লাহর নবীর পাশে হযরত উমরের দাফন হয়েছে। জোরে বলুন না আল্লাহু আকবার। আরো জোরে বলুন আল্লাহু আকবার। সুতরাং আমার ভাইয়েরা, আমরা মৃত্যুকে ভয় পাই, আমরা মৃত্যুকে ভয় করি। সাহাবায়ে একরাম মৃত্যুকে ভয় পান নাই, শাহাদতকে ভয় পান নাই। আল্লাহর নবীর সাহাবা বলেছেন রোমের বাহিনীদেরকে, এই রোমের বাহিনী, তোমাদের কাছে শরাব যত প্রিয়, মদ যত প্রিয়, আমাদের কাছে শাহাদত তার চেয়েও বড় প্রিয়। জোরে বলুন না সুবহানাল্লাহ। জোরে বলুন না সুবহানাল্লাহ। আমার ভাইয়েরা, আল্লাহর ওলি, আল্লাহর ওলি, আল্লাহ আমাদের সকলকে আল্লাহর ওলি হওয়ার তৌফিক দান করুন, আমিন। আল্লাহর ওলিদের জন্য কোনো ভয় নাই, কোনো চিন্তা নাই। মউতর বিছানত হনো ভয় নাই, হনো চিন্তা নাই। মউতর বিছানত, ওবা বেশি ডরর হতা নয় নে? আজরাইল আলাইহিস সালাতু ওয়াস সালাম আইবো, জান কবজ গরিবো, শয়তানে আইয়েরে অনরে গুমরা গরিবার চেষ্টা গরিবো, অনরে মুখদি কলমা বাইর ন অইবার লাই, অনে কুফরি অবস্থাত মারা যাইবার লাই শয়তানে হাজারো চেষ্টা গরিবো। আল্লাহ হদ্দে না, বন্দা ইবা আঁর ওলি, আঁর বন্ধু, বন্দা ইবা যেঁত্তে মউতর বিছানত শুইবো, আঁই আল্লাহ আসমানত্তুন ফেরেশতা ফাটাই, তার ঈমানরে হেফাজত গরিগিয়ম, তার আমলরে হেফাজত গরিগিয়ম, তারে স্বাগত জানাইয়ুম। জোরে হঅ না সুবহানাল্লাহ। تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون। আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, আল্লাহর ফেরেশতা নাজিল অইবো, ফেরেশতা নাজিল অই যারা আল্লাহর ওলি বইন্যে, তারারে সান্ত্বনা দিবো, لا تخافوا, ভয় করো না। জোরে বলুন না সুবহানাল্লাহ। দুনিয়ার ভয়, আরে ভাই, কিছু কিছু অতিক্রম গরি যা ফরিবো, কিছু হষ্টের পথ অতিক্রম গরি যা ফরিবো, তারফরে এই মর্তবা ইয়ান আইবো। বাজি অল, কিছু হষ্ট তো অইবো, কিছু হষ্ট তো গরা ফরিবো। এক্কেবারে হষ্ট বেশি কিছু ন অইলেও ফোঁয়াইত্তে উডিয়েরে এক্কিনি নমাজ অইলেও ফরা ফরিবো। ঠিক কিনা বড় গরি হঅ। আল্লাহ, আল্লাহ, আল্লাহ। কিছু হষ্ট অতিক্রম গরা ফরিবো। আল্লাহর ফেরেশতা আইবো। تتنزل عليهم الملائكة لا تخافوا ولا تحزنوا وأبشروا بالجنة। এ মুমিন, এ আল্লাহর ওলি, তোমার জন্য আল্লাহ জান্নাত রেডি করে রেখেছেন। তুমি জান্নাত দেখো আর বের হয়ে আসো, বের হয়ে আসো, বের হয়ে আসো। জোরে বলুন না সুবহানাল্লাহ। يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية، فادخلي في عبادي وادخلي جنتي। আল্লার ফেরেশতা অলে দেহাই দিবো, ও আল্লার বন্দা, আল্লার ওলি, অনল্লাই বুলিয়েরে আল্লায় জন্নত রেডি গরি রাইক্যে, জন্নত অনল্লাই অপেক্ষা গরের। منتظر گشتا نشستم سوی تو، منتظر گشتا نشستم سوی تو، آمده به رهنمایم روی تو। জন্নত অনে দেইবান। আল্লাহ আঁরারে তৌফিক দান গরক, আমিন হঅ। কি আমিন হইয়্যন দে, অনে বুঝি ন হন দে, আমিন হোয়ানি ন অইয়্যে দে। মওতর বিছানাত অনে জন্নত দেহিবা দে। আল্লাহ আঁরারে তৌফিক দান গরক, আমিন হঅ। মওতর বিছানাত, ফাড়া বিছনা, ভাঙ্গাচুরা খাট, এডের মইধ্যে অনর মওত অর, ভাঙ্গা ঘরত মওত অর। না, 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 না। অনে ভাঙ্গা ঘরর জানালা দেইবা দে নয়, ভাঙ্গা ঘরর বেড়া দেইবা দে নয়। অনে যেঁত্তে মরণ হাছাহাছি অইবো, অনর দুনিয়ার চোখ বন্ধ অই যাইবো গই, আখেরতর চোখ খুলি যাইবো গই। দুনিয়ার চোখে মানুষরে ন দেহের, এই সময়র মইধ্যে আখেরতর চোখ খুইল্যে, আখেরতর চোখ যেঁত্তে খুইল্যে, এই চোখর মইধ্যে আল্লার জন্নত ভাসের, আল্লার জন্নতর হুর গেলমান অক্কলে অনরে স্বাগত জানাইবাল্লাই আতত ফুল লইয়েরে তিয়ার অইয়্যে। জোরে হঅ না সুবহানাল্লাহ। আরো জোরে বলুন সুবহানাল্লাহ। আরো জোরে বলুন সুবহানাল্লাহ। আল্লাহ আঁরা বেয়াগ্গুনরে এন্ডইল্যা এক্কান মর্তবা দান গরক, আমিন হঅ। ও বাজি অল, অন্তরত্তুন হন, আল্লাহ আঁরা বেয়াগ্গুনরে এন্ডইল্যা এক্কান মর্তবা দান গরক, আমিন হঅ। کر لیا تو نے ولی بند ہزار، ہم کو بھی اپنا بنا لے کردگار۔ এ মুসলমান ভাই বন্ধু অল, এই আল্লার বন্দা যেঁত্তে মওতর বিছানাত মিয়া আল্লার জন্নত দেহের, হুর গেলমান অক্কল দেহের, এবং হুর গেলমান অক্কল, জন্নতর মিয়া হুর পরী অক্কল দেহের, ফেরেশতা অক্কল চাইরো ফাশদি দেহের। ফেরেশতা যেগুন আইবো, অনর মিয়া অপরিচিত মানুষর মতো ন আইবো, অনর পরিচিত মানুষর মতো লাগিবো, দেখতে অনত্তুন মুহাব্বত লাগিবো। এন্ডইল্যা ফেরেশতা, উনে হঅদে, نحن أولياؤكم في الحياة الدنيا وفي الآخرة। আঁরা ফেরেশতা অল তোঁয়ার ফোঁয়ারে দুনিয়াতও আছিলাম, এহনও আছি, আল্লার জন্নতত থাইক্যুম। জোরে হঅ না সুবহানাল্লাহ। আল্লার ফেরেশতা হইবো দে, ওয়া, ন ডরাইয়্যো। আঁরা তোঁয়ার ফোঁয়ারে আগেও আছিলাম, তুঁই ন দেহ দে। এহনও তোঁয়ার ফোঁয়ারে আছি। তোঁয়ার ফোঁয়ারে কবরত থাইক্যুম। তোঁয়ার ফোঁয়ারে হাশরর ময়দানত থাইক্যুম। তোঁয়ারে জন্নতত ঢুকাই দিয়ুম। সুবহানাল্লাহ। আল্লাহ তৌফিক দান গরক, আমিন হঅ। এইস্যে ফেরেশতা অলর এই বাণী এগিন উনি আল্লার জন্নত দেহি খুশি লাইবো না ন লাইবো? অবা ন কা মাতিলা? আহা, আঁরার দেশত মানুষ সদুনে, মানুষ মারা গেলে কবরর উঅরদি কবর চোঁ দিয়ায়। দিয়ায় নে? হনো হনো জাগাত দেয় দে। দেয় নে? হদিন? 4 দিন। হদিন? 40 দিন। হদুন টিঁয়া? 50,000 টিঁয়া। এক্কান এমাউন্ট ঠিক গরিয়েরে মৌলভী সাব তারা হদুনরে চোঁ দিয়ার দে। ওবা মৌলানা সাব তারা, অনরা তো কবর চোঁ দিবা। কবর চোঁ দিবা দে, উঅরে চোঁ দিবা দে না ভিতরে চোঁ দিবা দে? মানুষ উগ্গা মারা গেইয়্যে, ডঁর মানুষ। ফোয়ারে আইয়েরে ইমাম সাব তারে হঅদে, "ও সাব, অনর বাফর তো কবর চোঁ দিয়া ফরিবো।" হঅদে, "কিল্লাই?" হঅদে, "কবরর আজাবত্তুন বাঁচিবাল্লাই এরি।" হঅদে, "ও ভালা হতা, এন্ডইল্যা কবর চোঁ দিয়ের না, তাঁরা তোয়াইর দে না।" হঅদে, "ঠিক আছে।" হঅদে, "আঁরা মানুষ 40 জন ঠিক গরি, ফত্যেক দিন এরি ফালা গরি গরি আঁরা চোঁ দিয়ুম।" হঅদে, "ঠিক গরো না। টিঁয়া হদুন এদুগুন?" হঅদে, "হনো অসুবিধা নাই। মগর আঁর প্রশ্ন অইয়্যে দে, তোঁয়ারা চোঁ দিবা দে উঅরে না ভিতরে?" হঅদে, "ও ভিতরে চোঁ দিত্তারে নাকি আবার? আরে বেডা, আঁর বাফর আজাব চলিবো দে ভিতরে, তুই হন্ডইল্যা উঅরে চোঁ দঅদ্দে?" আল্লাহু আকবার। না, না, মানুষ মারা গেলে কবর চোঁ দিয়া ফরিবো দে নয়। মানুষ মারা গেলে জারাতর মইধ্যে শান্তি, জারাতর মইধ্যে আজাব, জারাতর মইধ্যে জান্নাত, জারাতর মইধ্যে জাহান্নাম, ইবা হন বড় গরি হঅ। এই আল্লার হাছে হাঁদা ফরিবো দে। আল্লাহ, আঁর মারে কবরত দিলাম। আল্লাহ, আঁর বাফরে কবরত দিলাম। ও আল্লাহ, আঁর বাফে আঁরে আতে তুলি তুলি ভাত হাবাইয়্যে। ও আল্লাহ, আঁর মায়ে আঁরে ইস্কুলত ফরিদ্দে, ক্লাস 9-অর বছর, ক্লাস 8-অর বছর, ঠেং ডলি ডলিয়েরে আঁর ঠেং ধোয়াই দিয়ে দে, আঁর আত ধোয়াই দিয়ে দে। আল্লাহ, এই মারে কবরত দি ফেলাইয়ি। ও আল্লাহ, আঁর মার কি অবস্থা আছে ন জানি। আল্লাহ রে, আঁই তো তোঁয়ারে চিনি, তোঁয়ারে ধরগি। আল্লাহ, আঁর মার কবর আজাব মাফ গরি দঅ। আল্লাহ, আঁর মারে জন্নতি বানঅ। আল্লাহ, আঁর মারে জাহান্নামত্তুন মুক্তির ফয়সালা গরি দঅ। সন্তানে এদিকে দোয়া করবে, সরাসরি দোয়া আল্লাহর আরশে গিয়ে পৌঁছাবে, মুর্দার কবর আজাব মাফ হয়ে যাবে। হবর সোঁইকে দিয়া ফরের রব। ফেরেস্তা অলে হঅদে সোঁই আঁরা দিয়ুম দে। জোরে হঅ না সুবহানাল্লাহ। نحن أولياؤكم في الحياة الدنيا وفي الآخرة। আমরা তোমার বন্ধু ছিলাম দুনিয়াতে এবং তোমার বন্ধু থাকবো কবরে, আখিরাতে তোমাকে জান্নাতে প্রবেশ করিয়ে দেব। জোরে বলুন না সুবহানাল্লাহ। আল্লাহ এন্ডইল্যা মর্তবা আঁরারে দান গরক, আমিন হঅ না বাজি। অন্তরত্তুন হঅ না আমিন। আল্লাহ আঁরা বেয়াগ্গুনরে আল্লাহর ওলি অইবাল্লাই তৌফিক দান গরক, আমিন হঅ। আল্লাহর ওলি অওয়া যাইবো না? আরো জোরে হঅন, আল্লাহর ওলি অওয়া যাইবো না? আল্লাহর ওলি অইবাল্লাই কি হাম গরা ফরিবো? 1 নম্বর কি হইলাম দে? ইমান। 1 নম্বর কি? আরো জোরে হঅন, 1 নম্বর কি? অনত্তুন ইমান আছে না? হডে? ইমান আছে না নাই বুঝিবাল্লাই ইমান হারে হয় চিনা ফরিবো তো। ইমান হারে হয় চিনা ফরিবো না ন ফরিবো? ওবা, অনে মুসলমান না? হঅদে মুসলমান তো। অনে ইমানদার না? ইমানদার তো। কেনে বুঝিলা? হঅদে আঁর বাফ ইমানদার দে এরি। আঁই ইমানদার কেনে? আঁর বাফ ইমানদার, আঁর মা ইমানদার, আঁইও ইমানদার। আঁর বাফ মোমেন, আঁর মা মোমেন, আঁইও মোমেন। আঁর বাফ মুসলিম, আঁর মা মুসলিম, আঁইও মুসলিম। ঠিক আছে হতা। ইবা অইয়্যে দে ফতোয়ার মোমেন, ইবা অইয়্যে দে কি সামাজিক মোমেন। মতলব অইয়্যে দে, হনো উগ্গা মানুষরে যদি অনে ফতোয়া লন, আলেমর হাছে ফতোয়া গেইয়্যন, হনো উগ্গা মানুষর বেফারে, হুজুর, আঁরার দেশত উগ্গা মানুষ আছে, মারা গেইয়্যে, মানুষ ইবার জানাজা আঁরা ফরিগম না ন ফরিগম, ইবা মুসলমান না কাফের, আঁরা তো ঠার ন ফাইর। আলেমে ফুছার লইবো, মানুষ ইবার মা কাফের না? হঅদে না, মা মুসলমান। বাফ মুসলমান না? হঅদে বাফও মুসলমান। তইলে জানাজা ফরি ফেলো, ইবা মুসলমান। ইবা কি? ইবা অইলদে ফতোয়ার মুসলমান। কিয়র মুসলমান? ফতোয়ার মুসলমান, ইমানর মুসলমান। মাইয়াফুয়া দিত ফারিগম না হুজুর? কেনে দিবা? হঅদে হুজুর, বাফও মুসলমান, মাও মুসলমান। তইলে ঠিক আছে, ও ভাই, ইবাও মুসলমান, মাইয়াফুয়া দঅ। ইতারাত্তুন মাইয়াফুয়া আনিত ফারিগম না? আনিত ফারিবা। বাফও মোমেন, মাও মোমেন। সুতরাং মাইয়াফুয়াও মোমেন, বউ আনিত ফারিবা। ইবা অইলদে ফতোয়ার ইমানদার, ফতোয়ার মুসলমান, ঠিক না? বাস্তব ইমানদার, বাস্তবে মুসলিম হারা বুঝিবাল্লাই ইমান হারে হয় বুঝা ফরিবো, ইমান জানা ফরিবো, ইমানরে মুখে স্বীকার গরা ফরিবো, ইমানরে কলবত বোয়া গরা ফরিবো, তারফরে ইমানদার। হতা বুঝাইত ন ফারি? ইমান হঅদে ইয়ানরে জানা ফরে, চিনা ফরে, তারফরে ইয়ানরে মুখে উচ্চারণ গরা ফরে, কলবত বোয়া গরা ফরে, তারফরে ইমানদার, তারফরে কি অবাজি? ন কা মাতিলেন? তারফরে ইমানদার। আয় হায় মুসলমান। আঁরার দেশত এমন মুসলমান শত শত আছে, যেই মুসলমানে ইমান ন চিনে, যেই মুসলমানে কলমা ন জানে, কলমা শুদ্ধ গরি ন জানে, জাইনলেও শুদ্ধ গরি ন জানে, কলিমায়ে শাহাদা ন জানে, কলিমায়ে শাহাদার অর্থ ন জানে। কলিমায়ে শাহাদা জানা ফরিবো, সহি উচ্চারণ গরা ফরিবো, বুঝিয়েরে অর্থ ইয়ান কলবত বোয়া গরা ফরিবো, তারফরে ইমানদার। আলেম ওলামাত্তুন ফুছার লইবেন, আঁই হতা যিয়ান হঅর ইয়ান যদি অতিরঞ্জিত অয়, আর এক্কান সহজ তাইলে অনে তোয়াই লইবেন দেরি। ইমানওয়ালা অইবাল্লাই সর্বপ্রথম অনত্তুন কলিমায়ে শাহাদা ইবা শুদ্ধ গরি জানা ফরিবো। শুদ্ধ গরি জানি মুখে স্বীকৃতি দিয়া ফরিবো। أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله। ইবা স্বীকৃতি দিয়া ফরিবো এবং বুঝিয়েরে ইয়ান কলবত বোয়া গরা ফরিবো। তারফরে অনে ইমানদার। তারফরে অনে কি অবাজি? ন কা মাতিলেন? অনে ইমানদার। ইমানর রুকন অইয়্যে দে সোয়ান। ইমানর রুকন হোয়ান? সোয়ান। অনে ইমানর রুকন ইন জানন না? নিশ্চয় ন জানন। যদি ইমানর রুকন ইন ন জানন দই, মুখে স্বীকার ন গরন দই, কলবত বোয়া ন গরন দই, অনে ফাক্কা ইমানদার কেনে অইবা? ফাক্কা ইমানদার অইবাল্লাই ইমানর রুকন সোয়ান ইন জানা ফরিবো। ইন হডে আছে? ইমানে মুফাসসালর ভিতরে আছে। آمنت بالله وملائكته وكتبه ورسله واليوم الآخر والقدر خيره وشره من الله تعالى والبعث بعد الموت। এডের ভিতরে সোয়ান জিনিস আছে, এক্কানরে রিপিট গরিয়েরে সাতকান অইয়্যে, মোট সোয়ান, সোয়ান জিনিস কি কি? ইন অনত্তুন জানা ফরিবো, মুখে স্বীকার গরা ফরিবো, কলবত বোয়া গরা ফরিবো, তারফরে ইমানদার। ইমানদার ন অইলে আল্লার ওলি অওয়া ন যায়। ইমানদার ন অইলে আল্লার ওলি অওয়া ন যায়। ইমানদার অইবাল্লাই অনত্তুন জিনিস এগিন জানা ফরিবো। ও হুজুর, আঁই তো ইন চিন্তা ন গরি হনদিন, ইন হডে শিকতাম হদ্দে অনে। ইমান শিকনর দরহার আছে না নাই? আরো জোরে হন, আছে না নাই? ইমান ন শিকিলে, ইমান ন জানিলে, ইমান কলবত বোয়া ন গরাইলে, অনে তো ইমানদার অই ন ফারিবা। অনে যদি ইমানদার অই ন ফারন দে অয়, হনো বেইমান অইয়েরে মারা যাইবা নি? আল্লাহ বেয়াগ্গুনরে হেফাজত গরক, আমিন হঅ। আল্লাহ বেয়াগ্গুনরে হেফাজত গরক, আমিন। এ মুসলমান ভাই বন্ধু অল, হতাল্লাই অবা ইমান শিকিবাল্লাই, ইমান শিকিবাল্লাই এক নম্বর ফথ অইয়ে দে আলেম উলামার হাছে যাইবা, ফদুয়া হেমায়তুল ইসলাম মাদ্রাসাত যাইবা, রাজঘাটা হোসাইনিয়া মাদ্রাসাত যাইবা, ফশ্চিম দিক খড়িয়ানগর মাদ্রাসা আছে, এডে যাইবা। মসজিদর ইমাম সাফর হাছে যাইবান, মসজিদর মুয়াজ্জিন সাফর হাছে যাইবান। হুজুর, আঁরে এক্কিনি ইমান শিকাই দঅ, ইমান। হুজুর, হাম বেয়াগ্গিন শিকিলাম, ইমান তো শিকি ন ফাইল্লাম। হায়াত তো শেষ অই গিয়ে গই, কি লইয়েরে কবরত যাইয়ুম, বড় ডর লাগের। کیا حشر ہوگا، دہشت ہے طاری، اے میرے مولا، اے میرے باری، ہو جائے نہ جی مجھ سا بھی ناری، اے میرے مولا، اے میرے باری، کس کو پکاری، تیرے در کا بھکاری، اے میرے مولا، اے میرے باری۔ এ মুসলমান ভাই বন্ধু অল, অবাজি, যদি কবররে ডর লাগে দে অয়, যদি হাশররে অনে বিশ্বাস গরিগন দে অয়, কবরর জীবনরে যদি অনে বিশ্বাস গরিগন, মৃত্যুর পরে পুনর্জীবনরে যদি বিশ্বাস গরিগন দে অয়, অবা, অনত্তুন ইমান্নান শুদ্ধ গরা ফরিবো, আমল শুদ্ধ গরা ফরিবো। ইমান শুদ্ধ হডে গরিগম? এক নম্বর আলেম উলামার হাছে যাইবান, ইমান শুদ্ধ গরি লইবান, আমল শুদ্ধ গরি লইবান, নামাজরে শুদ্ধ গরি লইবা, সহিভাবে রোজা কেনে রাহা যায়, ইয়ানরে শুদ্ধ গরি লইবা, সহিভাবে হজ কেনে গরা যায়, জাকাত কেনে দেয়া যায়, অনে ফরাশুনা গরি আলেম উলামার হাছে যাইয়েরে শিকি লইবা বাজি অল, শিকন ছাড়া হনো উফায় নাই। আল্লাহ পাক পরওয়ারদিগারে আলম, আল্লাহর নবীর জবানে মিয়া ঘোষণা দিয়ে দে, সমস্ত মুসলমানর উঅরে ইমান শিকন ফরজ, সমস্ত মুসলমানর উঅরে নামাজ শিকন ফরজ, সমস্ত মুসলমানর উঅরে জাকাত শিকন ফরজ, হজ শিকন ফরজ, ফরজে কেফায়া নয়, প্রত্যেক মুসলমানর উঅরে ফরজে আইন। যে আল্লাহর বন্দা ন শিকি কবরত যাইবো, ফরজ তরক গরি কবরত যাইবো। যদি ফরজ তরক গরি কবরত যায়, আল্লাহর দরত্তুন বাঁচনর হনো উফায় নাই। ঠিক কিনা বড় গরি হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হন। এক নম্বর ব্যবস্থা অইয়ে দে আলেম উলামার দরবার, আলেম উলামার মজলিস। দুই নম্বর রাস্তা, এ মুসলমান ভাই বন্ধু অল, সহজ রাস্তা। আঁরার মুরব্বি অল, দেওবন্দি মুরব্বি অল, মাওলানা ইলিয়াস রহমতুল্লাহ আলাই, উম্মতর দরদ আর বেথা লইয়েরে মিয়া উগ্গুয়া জামাত গঠন গরি গিয়ে, জামাত ইবার হাম অইয়ে দে, জামাত ইবাত যাইয়েরে মানুষে ইমান শিকিবো, মানুষে আমল শিকিবো। ও মিয়া, এই তাবলিগ জামাতর মধ্যে সময় লাগাইবো। আল্লাহর বন্দা, তাবলিগ জামাতত সময় লাগাইবান, অনর ইমান মজবুত অইবো, অনর আমল মজবুত অইবো, অনে ইমান শিকিবান, অনে আমল শিকিবান। অবা, তবলিগত যাইয়েরে শুধু ইমান শিকে দে নয়, আমল শিকে দে নয়। তাবলিগত্তুন আইয়নর ফরে আল্লাহর বন্দা ইবা ফাক্কা আমলদার অই যায়, এমন আমলদার অই যায়, এমন আমলদার অই যায় বে বন্ধু অল, এমন আমলদার অয় দে, ইবা শুধু নামাজি অয় দে নয়, শত শত মানুষরে নামাজি বানায়, ঠিক কিনা বড় গরি হঅ। درفشانی نے تیرے قطروں کو دریا کر دیا، درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ خود نہ تھے جو راہ پر، غیروں کا ہادی بن گیا۔ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ মুসলমান ভাই বন্ধু অল, তবলিগওয়ালা ইমানদার, তবলিগওয়ালা আমলদার, তবলিগওয়ালা ইমানদার, তবলিগওয়ালা আমলদার, আলেম ওলামা ইমানদার, আলেম ওলামা আমলদার, আলেম ওলামার ভিতরে ইমান আছে। আল্লাহর ওলির 2 নম্বর গুণ অইয়ে দে তাকওয়া। যার ভিতরে তাকওয়া তাহিবো, ইবাত্তুন আমল আই যাইবো। যার ভিতরে তাকওয়া তাহিবো, ইবা গুনাত্তুন বাঁচি যাইবো। এ মুসলমান ভাই বন্ধু অলে, হতাল্লাই অবা এই যুগর আলেম ওলামা 1 নম্বর ইমানদার, এই যুগর তাবলিগওয়ালা 1 নম্বরর ইমানদার, এই যুগর মিয়া আলেম ওলামারে যারা মুহাব্বত গরে, তাবলিগরে যারা মুহাব্বত গরে, আর তারার মতো গরি চলে, তারার অনুসরণ গরি চলে। মিয়া নিজর ইমান শিখিয়েরে, আমল শিখিয়েরে, আল্লাহরে ডরাই, ফরজ আমল গরে, ইবা সদর অইবো, তারফরও হনো অসুবিধা নাই। ইবা ব্যবসায়ী অইবো, হনো অসুবিধা নাই। সরকারি চাকুরিজীবী অইবো, হনো অসুবিধা নাই। আল্লাহর বন্দা, অনর ভিতরে ইমান আছে, আল্লাহরে ডরাই গুনা ছাড়ি দিয়ো, আল্লাহরে ডরাই আমল গরি গিয়ো। অনে সরকারি অফিসার অইয়েরও, সদর অইয়েরও, আল্লাহর ওলি, ঠিক কিনা বড় গরি হঅ। একজন আল্লাহর বান্দা সরকারি অফিসার হয়েও আল্লাহর ওলি হওয়ার সুযোগ আছে না নাই? আল্লাহর ওলি হওয়ার জন্যে আপনাকে মসজিদে বসে থাকতে হবে না, আপনাকে মাদ্রাসায় বসে থাকতে হবে না, আপনাকে তাবলিগের মধ্যে পড়ে থাকতে হবে না। আপনি ঈমান শিখবেন, আল্লাহকে ভয় করেন, গুনাহ ছেড়ে দিবেন, আমল করবেন, আল্লাহর ওলি হয়ে যাবে। আল্লাহ তৌফিক দান গরক, আমিন হন। আল্লাহ তৌফিক দান গরক, আমিন হন। تم شوق سے کالج میں پڑھو، پارک میں پولو جائز ہے، غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ عاجز کی رہے یاد، اللہ کو اور اپنی حقیقت کو نہ بھولو، اللہ کو اور اپنی حقیقت کو نہ بھولو۔ কলেজত ফরন, ইউনিভার্সিটিত ফরন, দোয়ানদারি গরন, ব্যবসা গরন, হনো অসুবিধা নাই। মগর ইমান শিখো, ইমানর উঅরে অটল তাহ। আল্লাহরে ডরাইয়েরে আমল গরন, আল্লাহরে ডরাইয়েরে গুনাত্তুন বাঁচন। ইনশাআল্লাহ অনে আল্লাহর ওলি। এন্ডইল্লা আল্লাহর ওলিল্লাই দুনিয়াত হনো ফেরেশানি নাই, হনো ভয় নাই, মওতর বিছানত ফেরেশানি নাই, ভয় নাই, কবরর মইধ্যে ফেরেশানি নাই, ভয় নাই, আখেরাতর মইধ্যে ফেরেশানি নাই, ভয় নাই। বিনা হিসাবে আল্লাহর বান্দা জান্নাতি হয়ে যাবে। আল্লাহ তৌফিক দান গরক, আমিন হঅ। আল্লাহ তৌফিক দান গরক, আমিন। এই যারা আল্লাহর ওলি, আলেম ওলামা, আলেম ওলামা, আমলওয়ালা আলেম, দ্বীনদার আলেম, যারা এই সমস্ত আল্লাহর ওলিদের সাথে বেয়াদবি করবে, শুধু আলেম নয়, আমলদার মানুষ, ইমানদার মানুষ, তাকওয়াওয়ালা ব্যক্তি, আল্লাহর ওলি, এদের সাথে যারা বেয়াদবি করবে, যেই করুক না কেন, তুমি যত ক্ষমতাশালী হও না কেন, তোমার বিরুদ্ধে আল্লাহ যুদ্ধ ঘোষণা করে দিয়েছে। সুতরাং আল্লাহর ওলির সাথে বেয়াদবি করবেন, আল্লাহর সাথে যুদ্ধের জন্য প্রস্তুত হয়ে যান। ঠিক কিনা? জোরে করে হ্যাঁ মুসলমান। আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হন। হনো উগ্গা মানুষ আল্লাহর ওলি অইয়ে, ইবা আল্লাহর ওলি। এই মানুষ্যুয়া আল্লাহর ওলি যদি অই যাগই দে অয়, ইবার বেফারে আঁরার দায়িত্ব কি? ইবারে সম্মান গরন, ইবারে মুহাব্বত গরন, ইবার ফোঁয়ারে সঙ্গ দন। আল্লাহর ওলি অলর ফোঁয়ারে তাইবেন, আল্লাহর ওলিরে সঙ্গ দন। মানুষ ইবা মারা গেইয়ে, এরফরে আঁর দায়িত্ব কি? 1 নম্বর জানাজা ফরন, 2 নম্বর অইয়ে দে কি, আল্লাহর ওলির কবরত জিয়ারত গরন, আল্লাহর ওলির কবরত জিয়ারত গরন। এই আল্লাহর ওলিয়ে যদি হনো সবক দি গেইয়ে দে অয়, ইন মতে জীবন যাপন গরন যদি কোরআন হাদিস মতে অয়। গারেঙ্গার বড় হুজুর রহমতুল্লাহ আলাইহি দুনিয়াত্তুন গেইয়ে গই। আল্লার ওলি আছিল, সবক দি গেইয়্যে, অনে আমল গরিবান। গারেঙ্গা ছোড হুজুর রহমতুল্লাহ আলাইহি দুনিয়াত্তুন গেইয়্যে গই, আল্লার ওলি আছিল, সবক দি গেইয়্যে, আমল গরিবান। শরফর হুজুর কেবলা দুনিয়াত্তুন গেইয়্যে গই, সবক দি গেইয়্যে, অনে আমল গরিবা। ইয়ান অইয়্যে দে অনর দায়িত্ব। মাঝে মইধ্যে কবরত জিয়ারত গরিবান, ইসালে সওয়াব গরিবান, ইতান উসিলা দিয়েরে আল্লার হাছে দোয়া গরিবান, আল্লায় দোয়া কবুল গরিবো না ন গরিবো? ন কা মাতিলা? নাকি ওলি অলর কবরত যাইয়েরে মাইয়াফুয়া মরতফুয়া নাচিবা দে? অবাজি, এ হতান হন চাই। আইচ্ছা, অনর বাফর কবরত যে মাইয়াফুয়া মরতফুয়া নাচক, অনত্তুন ভালা লাইবো না? অবা, ন কা মাতিলেন? অনর বিবেকর হাছে অনে প্রশ্ন গরন। অনর বাফর কবরত যদি হনকিয়ে ঢুল বাজাই বাজাইয়েরে, তবলা বাজাই বাজাই গান বাজনা গরে, অনে বরদাস্ত গরিবা না? ওরে মুসলমান, আপনার বাবার ব্যাপারে যেটি আপনি বরদাস্ত করেন না, আজকে আল্লাহর ওলিদের কবরে গিয়ে কাওয়ালি গাওয়া, মাইক বাজানো, সেখানে গিয়ে তবলা বাজানো, ঢোল বাজানো, নারী পুরুষ মিক্সিং ভাবে অনুষ্ঠান করা, এর চেয়ে জঘন্য ভণ্ডামি আর হতে পারে না। আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। আজকে যদি একটি সহি ইসলামী হুকুমত থাকতো, এই সমস্ত ভণ্ডদেরকে জেলখানায় গ্রেফতার করে তাদের দৃষ্টান্তমূলক শাস্তি দেওয়া হতো। ঠিক কিনা জোরে বলেন? আল্লাহু আকবার। মুসলমান অল, আল্লার ওলির কবরত যাই, আল্লার ওলি অনে ইবারে মহব্বত গরিবান, সম্মান গরিবান। অনর দায়িত্ব অইয়্যে দে আল্লার ওলির সাথে বেয়াদবি যাতে না হয়, সেই ব্যবস্থা করা। চুনতির শাহ সাব হুজুর রহমতুল্লাহ আলাইহি আল্লার ওলি ছিলেন। চুনতির শাহ সাব হুজুরের এখানে পাশে যেহেতু আলেম ওলামাদের মরকজ আছে, সেখানে চুনতি হাকিমিয়া আলিয়া থাকার কারণে সেইখানে কোনো শিরিক নাই, সেখানে কোনো বেদাত নাই, সেখানে উরুসের নামে ভণ্ডামি নাই। ঠিক কিনা জোরে বলেন? আল্লাহু আকবার। এই উরুসের নামে ভণ্ডামি, এগুলোকে বন্ধ করতে হবে। ঠিক কিনা জোরে বলেন? যারা যারা আমার এই দাবির পক্ষে আছেন, হাত উঠান। আল্লাহ তৌফিক দান গরক, আমিন হন। وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله على النبي الكريم وعلى آله وأصحابه أجمعين. السلام عليكم ورحمة الله.